بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ألا وإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وإن شر الأمور محدثاتها، وإن كل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار، وبعد. ރަމަޟާން މައްސަރާއި އެ މަހުގެ ޙުކުމްތައް ބަޔާންކޮށް، ޛިކުރުކޮށްދެވޭ މި ސިލްސިލާގެ ދަރުސްތަކުގަ ޙާޟިރުވެ ތިބި އެންމެހާ އަޚުންނާއި އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ސިލްސިލާގެ އެންމެ ފުރަތަމަ ރަމަޟާން މަހާއި އެ މަހުގެ ޙުކުމްތަކުގެ ތެރޭގަ ބަޔާން މި ކުރަނީ، މި މައްސަލަޔަކީ އެއް ގައުމަށް ރަމަޟާން މަހުގެ ހަނދު ފެނުމުން އެހެން ގައުމުތަކުގެ މީހުން އެ ހަނދަށް ޢަމަލު ކުރުން ވާޖިބުވާނެ ހެއްޔޭ؟ މި މަސްއަލާގަ ޢަމަލު ކުރުމަށް އެންމެ ޢަދުލުވެރި ގޮތަކީ ކޮބާތޯއޭ؟ އެންމެހާ އަޚުންނާއި އުޚްތުން، ރަމަޟާން މައްސަރު ބައްދަލުކޮށް، އަހަރުމެންނަށް ފާއިތުވެ ނުދޭ އެއްވެސް އަހަރެއް، މިއިން ކޮންމެ އަހަރެއްގައިވެސް ގައުމުތަކަށް ހަނދު ފެނުމުން، އެ ހަނދުގެ ޚަބަރު އިޢުލާނު ކުރުމުން، އެހެނިހެން ގައުމުތަކުގެ އަހުލުވެރީންގެ މެދުގަ ބަސްތައް، ޚިލާފްތައް ބަޔާންވެގެންދޭ. އެ ޚިލާފުގެ މައްޗަށް ޢަމަލުކުރާނެ ގޮތަކީ ކޮބާކަމާ މެދު އެކި މީސްތަކުންގެ ބަސްތައް، ހުށަހެޅުންތައް އަދި ޢަމަލުތައް ތަފާތުވަމުން ދާކަމީ މިކަމުގަ ޝައްކެއް ނެތްކަމެއް. ވުމާއެކު މި މަސްއަލަ، އާދެ، އެއީ އެންމެންގެ މައްޗަށް ޢަމަލުކުރުން އޮތީ އެއް ހަނދަށް ނުވަތަ ކޮންމެ ގައުމެއްގެ އަހުލުވެރިން އެބައިމީހުންގެ ހަނދަށް ޢަމަލުކުރުން ވޭ ހެއްޔޭ؟ މި މަސްއަލަ. މި މަސްއަލަޔަކީ ޢިލްމުގެ އަހުލުވެރިންގެ މެދުގަ އެންމެ ކުރިއްސުރެ، އާދެ، އަޞްޙާބު ބޭކަލުން ރަޟިޔަﷲ ތަޢާލާ ޢަންހުމްގެ ޒަމާނުއްސުރެ ފަށައިގެން އުފެދިފައި އިން ޚިލާފެއް. ރަމަޟާން މަސް ވަނުމާއި އަދި ރަމަޟާން މަސް ނުކުތުމުގެ މައްޗަށް މި ޚިލާފު ބޮޑުވެފައިވޭ. އެގޮތުން އެއް ގައުމަކާއި ތަބާވެ އަނެއް ގައުމުގެ މީހުން ރަމަޟާން މަސް ވަނުމާއި ނުކުތުމުގަ ތަބާވުން ވޭ ހެއްޔޭ؟ ނުވަތަ އެ ގައުމަކަށް ހަނދު ފެނުމާއެކު ދެން ހުރި އެހެން ގައުމުތައް އެ ހަނދަށް ޢަމަލު ކުރާކަށް ނުޖެހޭނެ، އެބައިމީހުން ޢަމަލު ކުރުން އޮތީ އެބައިމީހުންގެ އަމިއްލަ ހަނދަށޭ. މި ބަސްތައް މަސްއަލާގެ ޚިލާފް އޮތްކަން ބަޔާން ކުރުމާ އެކު، މި މަސްއަލާގަ ފިޤުހުގެ އަހުލުވެރީންގެ މެދުގަ އޮތީ އެންމެ ބޮޑު ދެ ޤައުލެއް، ނުވަތަ އެންމެ މަޝްހޫރު ޤައުލަކަށް އޮތީ ދެ ޤައުލެއް. އެއަށްފަހު މި ޚިލާފު ބަޔާންކޮށްދޭ. ފުރަތަމަ ޤައުލަކީ ޖުމްހޫރު ޢިލްމުވެރިންގެ ޤައުލު. އެބޭކަލުން މި މަސްއަލާގަ ނުދެކޭ ހަނދު ފެނުމުގަ ތަފާތު އޮތްކަމަށް. ހަނދު ފެނުމުގަ އޮތް ތަފާތަކަށް އެބޭކަލުން ނުދެކޭ. އެހެނަސް އެބޭކަލުންގެ ޤައުލަކީ މުސްލިމުންނަށް ވާޖިބު ވެގެން ވަނީ ރޯދަ މަހުގެ ރޯދަޔަށް އެންމެން އެއްދުވަހެއްގަ ރޯދަ ހިފުމަށް. މާނަޔަކީ، ރޯދަ މަސް ވަނުމުގަ އެންމެން އިއްތިޙާދު ވުމަށް، އެއް ބައެއްގެ ގޮތުގަ ވުމަށް، އެއް ހަނދަށް ޢަމަލު ކުރުމަށް. ވުމުން މީގެން ދޭހަވަނީ، ހަނދު ފެނިއްޖެ ހިނދު އެންމެހާ މުސްލިމުން އެ ހަނދުގެ މައްޗަށް، އޭގެ މައްޗަށް ބިނާކޮށް ރޯދަ ހިފުން. އިސްވެ ބަޔާންވެދިޔަ ގޮތަށް މީ ޖުމްހޫރު ޢިލްމުވެރިންގެ ޤައުލު، ގިނަ ޢިލްމުވެރިންގެ ޤައުލުވެސްމެ. އެބޭކަލުން މި ޤައުލު ވިދާޅުވެފަ ވަނީ ދަލީލުތަކުގެ މައްޗަށް. އޭގެ ތެރޭގަ ﷲ ޖައްލަ ޖަލާލުހުގެ ވަޙީ ބަސްފުޅު، فمن شهد منكم الشهر فليصمه. ފަހެ ތިޔަބައިމީހުންގެ ތެރެއިން އެ މައްސަރުގަ ޙާޟިރުވެ ހުރެއްޖެ މީހާ އެ މަހުގެ ރޯދަ ހިފާހުށި ކަމެއް. މި އާޔަތުގެ މައްޗަށް އެބޭކަލުން ވިދާޅުވޭ، މިތަނުގައިވާ منكم، ތިޔަބައިމީހުންގެ ތެރެއިން އެ މައްސަރުގަ ޙާޟިރު ހުރެއްޖެ މީހާ. އެހެމަ ތިޔަބައިމީހުންގެ ތެރެއިން އެބޭކަލުން ވިދާޅުވީ، މީގެ މާނައީ خطاب لسائر الأمة، މީ މުޅި އުއްމަތަށް އޮތް ޚިޠާބެކޭ. އާޔަތުގަ މުޚާޠަބު ކުރެވެނީ މުޅި އުއްމަތަށޭ. ވަކި މީހަކަށް ޚާއްޞަވެ އަނެއްބަޔަކު އެ ޙުކުމުން އިސްތިސްނާ ނުވޭ. އެހެނަސް އާޔަތް ވަނީ ޢާއްމުކޮށް ބަޔާންވެގެންނޭ. ވުމުން އެއްބަޔަކަށް ހަނދު ފެނުމުން އެއީ އެންމެނަށް ބަޔާންވެގެންވި ހަނދެއްގެ ގޮތުގައި ރަމަޟާން މައްސަރު ބަދަލުކުރާނެ. އަދިވެސް މި ޤައުލުގަ އެބޭކަލުން ގެންނަވާފައިވާ ދަލީލުތަކުގެ ތެރޭގަ ހިމެނޭ ބުޚާރީ މުސްލިމުގަ އިބްނު ޢުމަރު، ޢަބްދުﷲ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ރިވާވެފައިވާ ޙަދީޘް. ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި، إذا رأيتموه فصوموا وإذا رأيتموه فأفطروا. ޙަދީޘްގަ ބަޔާންވަނީ، ޢަބްދުﷲ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނިކޮށް، ތިމަން ޞަޙާބީ އަޑުއެހީމޭ. ތިޔަބައިމީހުންނަށް ރަމަޟާން މަހުގެ ހަނދު ފެނުމުން ރޯދަ ހިފާށޭ. ދެން ޝައްވާލު މަހުގެ ހަނދު ފެނުމުން ރޯދަ ދޫކޮށްލާށޭ. އާދެ، އާޔަތުގަ ބަޔާންވެގެން ވަނީ، ތިޔަބައިމީހުންނަށް، ތިޔަބައިމީހުންނަށް. އެހެމަ އާޔަތުގަ ބަޔާންވެފައިވާ ފަދައިން ޙަދީޘްގައިވެސް ބަޔާންވެގެން ވަނީ ތިޔަބައިމީހުން، މާނައަކީ އެންމެހާ މީސްތަކުންނަށް މުޅި އުއްމަތަށް ޝާމިލުވެގެންވާ ގޮތުގެ. އެހެމަ ތިޔަބައިމީހުންނަށް ހަނދު ފެނުމުން، ޔަޢުނީ މުޅި އުއްމަތަށް އެންމެނަށް އިޝާރާތް ކުރައްވާ ޙަދީޘްފުޅު ކުރެއްވި، فصوموا، ފަހެ ތިޔަބައިމީހުން ރޯދަ ހިފުން ހުއްޓޭ. އަދިވެސް އެބޭކަލުން ނެންގެވި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅު، صوموا لرؤيته وأفطروا لرؤيته. ރަމަޟާން މަހުގެ ހަނދު ފެނުމުން، صوموا، ތިޔަބައިމީހުން އެންމެން ރޯދަ ހިފުން ހުއްޓޭ. وأفطروا لرؤيته، އަދި ޝައްވާލު މަހުގެ ހަނދު ފެނުމުން ތިޔަބައިމީހުން އެންމެން ރޯދަ ދޫކުރުން ހުއްޓޭ. އެބޭކަލުން ވިދާޅުވި، ޚިޠާބު ކުރެވެނީ، މުޚާޠަބު ކުރެވިފަ ވަނީ ކޮންބަޔަކަށް؟ އާދެ، އެއީ للمسلمين، އެންމެހާ މުސްލިމުންނަށޭ. ވުމުން މި މުސްލިމުންގެ ތެރެއަށް ޝާމިލު ވެގެންދޭ، في جميع أقطار الأرض، في جميع أقطار الأرض، ބިމުގެ އެންމެހާ ކަންކޮޅުތަކެއްގަ ތިބި މުސްލިމުން މި ޙުކުމުގެ ތެރެއަށް ޝާމިލުވެ ވަންނާނެތޭ. ވުމުން صوموا لرؤيته، ތިޔަބައިމީހުންނަށް ހަނދު ފެނުމުން ރަމަޟާން މަހުގެ، صوموا، ތިޔަބައިމީހުން އެންމެން ރޯދަ ހިފުން ހުއްޓޭ. ވުމުން މި ޚިޠާބުގަ ޝާމިލު ވެގެންދޭ އެންމެހާ މުސްލިމުން. ވުމާއެކު، އިސްވެ ބަޔާން މިކުރީ ޖުމްހޫރުން ގެންނަވާފައިވާ ދަލީލުތައް. މި އާޔަތުންނާއި އަދި ޙަދީޘްތަކުން ދަލީލުވެގެން ދަނީ، އެންމެހާ މުސްލިމުންނަށް ހަނދު ފެނުމުން ރޯދަ ވާޖިބު ވެފައިވާކަން. އަދި ޙުކުމް ތަޢްލީޤު ކުރެވިފަ ވަނީ ރުއުޔާއަށް، ހަނދު ފެނުމަށް. ވުމުން ހަނދު ފެނުމާ އެކީގަ އެއީ ބަޔަކަށް، ޖަމާޢަތަކަށް، ނުވަތަ ފަރުދަކަށް އެ ހަނދު ފެނުނު ކަމުގަ ވިޔަސް، އެ ހަނދު ފެނިފަ ވުމުން ސާބިތުވީއޭ. ވުމުން އެ މީހެއްގެ ހެކިބަސް ގަބޫލު ކުރެވޭ މުސްލިމަކު ހަނދު ފެނިއްޖެ ކަމުގަ ސާބިތުކޮށްފި ހިނދު، قبلت شهادته، އެ މީހެއްގެ ހެކިބަސް ގަބޫލު ކުރެވޭ. އަދި ބިމުގެ އެންމެހާ ކަންކޮޅުތަކެއްގައިވާ މުސްލިމުން ރޯދަ ހިފުން ވާޖިބު ވެގެންވޭ އެއްވެސް ޚިލާފެއް ނެތް ގޮތުގައޭ. ޝައްކެއްވެސް ނެތް. މި ޙަދީޘްތަކުން މި މާނަ ދޭހަވޭ. އާޔަތްތަކާއި އަދި ޙަދީޘްތަކަކީ އޭގަ ޞައްޙަ، އޭގަ އެއްވެސް ކަހަލަ ޝައްކެއް އޮތް ޙަދީޘްތަކެއް ނޫން ބަސް ބުނުމަށް. ވުމުން ޖުމްހޫރު ޢިލްމުވެރިން މި ޤައުލު ނެންގެވި. އެންމެހާ އަޚުންނޭ، އިސްވެ ބަޔާންވެދިޔަ ގޮތަށް މި ޢާއްމު ދަލީލުތަކުން ޖުމްހޫރުން ނެންގެވި މި ޙުއްޖަތް، މި ދަލީލު. ދެން އޮތީ މި މައްސަލާގެ މަޝްހޫރު ދެވަނަ ޤައުލު. އެއީ، ޖުމްހޫރު ޢިލްމުވެރިންގެ ބަސްފުޅާ ޚިލާފުވި ޝާފިޢިއްޔާ. ޝާފިޢީ ޚިލާފުވި. ޝާފިޢީން ވިދާޅުވި، ފަހެ ރޯދަ ހިފުން ވެސް އެކަމުގައިވޭ ޚިލާފު، މީސްތަކުންނަށް އިރުއަރާ އޮއްސިދިޔުން ޚިލާފު އޮންނަ ފަދައިން. އިރުއަރާ އޮއްސިދިޔުމާއި، ވަގުތުތަކުގަ މީސްތަކުން މެދުގަ ޚިލާފު އޮންނަ ފަދައިން، ރޯދަމަސް ވަނުމާއި ނުކުތުމުގަ ވެސް އެ ޚިލާފު ވޭ. މީގެ މާނަޔަކީ، ގައުމަކަށް ހަނދު ފެނުމުން އެ ގައުމު އަދި އެ ގައުމުގެ ކައިރީގަވާ ގައުމުތަކެއް އެ ހަނދަށް ތަބާވާނެ. لا البعيدة، އެ ގައުމާ ދުރު ގައުމުތަކެއް ނޫނޭ. މިތަނުގަ އުފެދޭ ސުވާލެއް، އެ ގައުމާއި ކައިރި ގައުމުތަކުގެ ޟާބިޠަކީ ކޮބާ ހެއްޔޭ؟ އެކަމުގެ ގަވާއިދަކީ ކޮބާ ހެއްޔޭ؟ އާދެ، އެބޭކަލުން ވިދާޅުވި، އެ އިރު އަރާ އިރު އޮއްސުމުގަ ތަފާތު ނުވާ، މާނަޔަކީ ކުޑަކުޑަ ތަފާތެއް އޮންނަ ގައުމުތަކޭ. އިރު އަރާ އިރު އޮއްސުމުގަ ކުޑަކުޑަ ތަފާތެއް އޮންނަ ގައުމުތަކޭ. 1 މިނިޓު، 2 މިނިޓު، 5 މިނިޓު، މިހާ ކުޑަ ވަގުތުކޮޅެއް އޮންނަ ގައުމުތަކޭ. އެހެމަ އެ ގައުމަށް ހަނދު ފެނިއްޖެ ކަމުގަ ވާނަމަ، އެފަދަ ގާތުގަވާ ކައިރި ގައުމުތަކޭ އެ ހަނދަށް ތަބާވާނީ. އަދި އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވޭ، ނަމާދުގެ ވަގުތުތައް ކައިރިވެފަ ހުންނަ ގައުމުތައް ކުޑަކުޑަ ވަގުތުކޮޅެއް އޮންނަނީ. އެހެމަ ހަނދު ފެނުމާ އެކު އެ ހަނދަށް ޢަމަލު ކުރުމުގަ ތިބޭނީ އެ ހަނދު ފެނުމު ގައުމާއި އަދި އެ ގައުމުގަ ކައިރިގަވާ ގައުމުތަކޭ ޝާފިޢިއްޔާއިންގެ ޤައުލަކީ. އެހެނަސް ދުރުގަވާ ގައުމުތައް އެފަދައިން ތަބާވުމެއް ނުވޭ. އާދެ، ޝާފިޢިއްޔާއިންނަށް އަދި މި ޤައުލަށް ބުރަވަޑައިގެންނެވި ޢިލްމުވެރިން ވެސް ވަނީ ޞައްޙަ ޙަދީޘެއް ގެންނަވާފަ. އެ ބޭކަލުން ނަންގަވާފައިވާ ޙުއްޖަތްތަކުގެ ތެރޭގަވާ އެންމެ ބޮޑު އެއް ދަލީލަކީ، އިމާމް މުސްލިމް ޞަޙީޙުގަ ރިވާ ކުރައްވާފައިވާ ކުރައިބްގެ ޙަދީޘް. ކުރައިބްގެ ޙަދީޘް. މި ރިވާޔަތުގައިވޭ، އުއްމުލް ފަޟްލް، އާދެ، ޞަޙާބިއްޔާއެއް. އުއްމުލް ފަޟްލް ކުރައިބު ފޮނުއްވި ޝާމަށް. އަދި ކުރައިބު ރަޙިމަހުﷲ ޝާމަށް ދަތުރު ކުރައްވާ ވަޑައިގެންނެވި. އަދި ޝާމަށް ވަޑައިގެންނުމަށްފަހު، އެ ތަނަށް ފޮނުއްވުނު ޙާޖަތް ފުރިހަމައިން އަދާކުރެއްވި. ރިވާޔަތުގައިވޭ، ކުރައިބު ޝާމުގަ ހުއްޓާ ރަމަޟާން މަސް ވަނީ އެތަނުގަ ބައްދަލުކޮށްފަ. ކުރައިބް ޝާމުގަ ހުންނަވަނިކޮށް، އެތަނުގެ އަހުލުވެރިންނަށް ރަމަޟާން މަހާ ބައްދަލުވި. އަދި ޝާމުގަ ހަނދު ފެނުނު، އެ އަހަރުގަ ހަނދު ފެނުނު ގޮތަކީ ކޮބާކަން ރިވާޔަތުގަ ޛިކުރުވެފައިވޭ. އެއީ ރިވާޔަތުގަ ބަޔާންވޭ، ލައިލަތުލް ޖުމުޢަ، ހުކުރު ވިލޭރޭގަ ޝާމުގެ އަހުލުވެރިންނަށް ހަނދު ފެނި، އެބައިމީހުން ރޯދައަށް ތިއްބޭ. ހުކުރު ވިލޭރޭގަ. ރަމަޟާން މަހުގެ ތެރޭގަ ދަތުރުފުޅު ފެއްޓެވި މަދީނާޔަށް އެނބުރި ވަޑައިގެންނެވުމަށް. އަދި ރަމަޟާން މަހުގެ ފަހު ދުވަސްތަކުގަ މަދީނާޔަށް، ޝާމުގަ ހުންނަވާ ރަމަޟާން މަހުގެ ފަހު ދުވަސްތަކުގަ މަދީނާޔަށް ދަތުރުފުޅު ފައްޓަވާ އަދި މަދީނާޔަށް ވެދެވަޑައިގެންނެވި. މަދީނާޔަށް ވަޑައިގެންނުމަށް ފަހުގަ ޞަޙާބީ ޢަބްދުﷲ ބުން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ. އާދެ، މީ ދެވަނަ ތަޢުރީފަކަށް، އިތުރު މަޢުލޫމާތަކަށް ބޭނުން ޖެހިވަޑައި ނުގަންނަވާނެ ވަރުގެ ޞަޙާބީއެއް. ޢަބްދުﷲ އިބްނު ޢައްބާސް، އުއްމަތުގެ ޤުރުއާނުގެ ތަރްޖަމާވެރިޔާ، ތަރްޖަމާނުލް ޤުރްއާން، ކީރިތި ޤުރުއާނުގެ ތަފްސީރު ލިބިވަޑައިގެންނެވި ބޭކަލެއް. މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތައް ރިވާ ކުރެއްވުމުގަ އެންމެ ގިނަ ޙަދީޘްތައް ރިވާ ކުރެއްވުމުގެ އެއް ބޭކަލެއް. އުއްމަތުގެ ފަޤީހެއް، ޢާލިމެއް، ޞަޙާބީ ޢަބްދުﷲ ބިން ޢައްބާސާއި ކުރައިބު ބައްދަލުވަޑައިގެންނެވި. އަދި ޢަބްދުﷲ ބިން ޢައްބާސް ސުވާލު ދެންނެވި، متى رأيتم الهلال؟ ތިޔަބައިމީހުންނަށް ހަނދު ފެނުނީ ކޮންއިރަކު ހެއްޔޭ؟ އެހިނދު ކުރައިބު ވިދާޅުވި، رأيناه ليلة الجمعة. ތިމަންމެންނަށް، ޔަޢުނީ ޝާމްގަ ތިމަންމެން ތިބެ ހަނދު ފެނުނޭ ތިމަންމެންނަށް، ރަމަޟާން މަހުގެ ހަނދު ފެނުނޭ ތިމަންމެންނަށް ليلة الجمعة، ހުކުރު ވިލޭ ރޭގަ. އެހިނދު އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވި، أرأيت، ތިބާ އެ ހަނދު ދެކުނީމު ހެއްޔޭ؟ ވިދާޅުވި، نعم ورآه الناس، އާދޭހޭ، އަދި މީސްތަކުން ވެސް އެ ހަނދު ދެކުނޭ. وصاموا وصام معاوية، އަދި މީސްތަކުން އެ ހަނދު ފެނުމުން ރޯދަޔަށް ތިއްބެވިޔޭ. އަދި މުޢާވިޔާ ވެސް ރޯދަޔަށް ހުންނެވިޔޭ. އެހިނދު އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވި، އެހެނަސް އަހަރުމެންނަށް ހަނދު ފެނިގެން ދިޔައީ ليلة السبت، ހޮނިހިރު ވިލޭރޭގައޭ. މާނައަކީ އޭގެ އެއްރޭ ފަހުން މަދީނާޔަށް ހަނދު ފެނުނު. ތިމަންމެންނަށް ހަނދު ފެނުނީ ހޮނިހިރު ވިލޭރޭގައޭ. އިސްވެ ބަޔާންވެދިޔަ ގޮތަށް ޝާމަށްވުރެ އެ އަހަރުގެ އެއްރޭ ފަހުން މަދީނާޔަށް ހަނދު ފެނިފާ މިވަނީ. އެއަށްފަހު ޞަޙާބީ ވިދާޅުވި، فلا نزال نصوم حتى نكمل 30 أو نراه. ފަހެ އެ ހަނދުގެ މައްޗަށް ބުރަވެ ވަޑައިގެން ތިމަންމެން ރޯދަ ހިއްޕެވުމުގަ ދެމި ތިބެ ހުށީމޭ، 30 ދުވަސް ހަމަވަންދެން ނުވަތަ ޝައްވާލު މަހުގެ ހަނދު ފެންނަންދެން. އެހިނދު ކުރައިބު ދެންނެވި، ألا نكتفي برؤية معاوية؟ ޝާމްގަ މުޢާވިޔާޔަށް ފެނިވަޑައިގެންނެވި، މާނައަކީ އެތަނުގަ ރަމަޟާން މަސް ވަނުމަށްޓަކާ އެ ބޭކަލުންނަށް ފެނިވަޑައިގެންނެވި ހަނދުން ނުފުދޭ ހެއްޔޭ؟ މާނައަކީ ހުކުރު ވިލޭރޭގަ ފެނުނު ހަނދު ނުފުދޭ ހެއްޔޭ؟ އެހިނދު އިބްނު ޢައްބާސް ޖަވާބުގަ ވިދާޅުވި، لا. މާނައަކީ ޝާމްގެ އަހުލުވެރިންނަށް ރަމަޟާން މަހުގެ ހަނދު ގޮތުގަ ފެނުނު ހަނދު ތިމަންނަށް ނުފުދޭ. هكذا أمرنا رسول الله صلى الله عليه وسلم. އަހަރުމެންނަށް ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރުފުޅު ކުރައްވާފާވަނީ މިފަދައިންނޭ. މާނައަކީ މަދީނާގެ އަހުލުވެރިން އެބޭކަލުންނަށް ހަނދު ފެނުމުން ރޯދަ ހިފާށޭ. ޝާމުގެ އަހުލުވެރިން، ޝާމުގެ އަހުލުވެރިންނަށް ހަނދު ފެނުމުން ރޯދަ ހިފާށޭ. ރިވާޔަތުގަ ބަޔާންވެގެން މިވަނީ އުއްމުލް ފަޟްލް. އާދެ، އުއްމުލް ފަޟްލަކީ، އުއްމުލް ފަޟްލް ލުބާބާ ބިންތިލް ޙާރިސް، މި ޞަޙާބިއްޔާ. މި ޞަޙާބިއްޔާއަކީ އަލް ޢައްބާސް އިބްނު ޢަބްދުލް މުއްޠަލިބުގެ އަނބިކަނބަލުން. މި ޞަޙާބިއްޔާ އަކީ އަލް ޢައްބާސް އިބްނު ޢަބްދުލް މުއްޠަލިބުގެ އަނބިކަނބަލުން. އަދި މި ޞަޙާބިއްޔާއަކީ ޢަބްދުﷲ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ މަންމާފުޅު ވެސްމެ. ރިވާޔަތުގަ ޛިކުރު ކުރެވުނު ކުރައިބް. އާދެ، އަބޫ ކުރައިބަކީ ކުރައިބް ބިން އަބީ މުސްލިމް، ތާބިޢީ ބޭކަލެއް. ތާބިޢީ ބޭކަލެއް. އިސްވެ ބަޔާންވެ މިދިޔަ ރިވާޔަތް. އާދެ، މީ ޞައްޙަ ސާބިތު ރިވާޔަތެއް. އެކަމަށްޓަކާ ހެއްކެއް ގޮތުގަ ފުދޭ ޞަޙީޙު މުސްލިމުގަ ވާރިދުވެފައިވާ މި ރިވާޔަތް. މި ރިވާޔަތުގަ ބަޔާންވެފަ މި ވަނީ ޝާމަށް އެ އަހަރުގެ ރޯދަމަސް ވަނީ ހުކުރު ވިލޭރޭގައި. އަދި މަދީނާޔަށް ރަމްޟާން މަސް ބައްދަލުކޮށްފަ ވަނީ ހޮނިހިރު ވިލޭރޭގައި، އޭގެ އެއްރޭ ފަހުން. ޞަޙާބީ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުގަ ޛިކުރު ކުރެވުނު. ފަހެ ޝާމަށް އެ ފެނުނު ހަނދު، މުޢާވިޔާ އެ ހަނދު ފެނި ރޯދަ ހިއްޕެވުން ނުފުދޭ ހެއްޔޭ މަދީނާގެ އަހުލުވެރިންނަށް؟ އެހިނދު އިބްނު ޢައްބާސް ވިދާޅުވެފަ މިވަނީ އެ ހަނދެއް ނުބެލުމަށް، ނުވަތަ ނުފުދޭ. هكذا أمرنا رسول الله صلى الله عليه وسلم. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަހަރުމެންނަށް އަމުރުފުޅު ކުރައްވާފަނީ މިފަދައިންނޭ. ޔަޢުނީ މަދީނާގެ އަހުލުވެރިން ހަނދު ފެނިގެން މަދީނާގެ އަހުލުވެރިން ރޯދައަށް ތިބުމަށް. ވުމާ އެކީގަ މުޢާވިޔާގެ އެ ހަނދު ފެނިވަޑައިގެންނެވި ހަނދު އިބްނު ޢައްބާސް ނުނަންގަވާ. އަދި ޝާމްގެ އަހުލުވެރިންނަށް އެ ފެނިވަޑައިގެންނެވި ހަނދުގެ މައްޗަށް ބަރޯސާ ވަޑައެއް ނުގަންނަވާ. އަދި ކިއެއްތަ؟ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ ބަސްފުޅަކީ، ޤައުލަކީ، އެއް ޤައުމަށް ފެންނަ ހަނދު އަނެއް ޤައުމަށް އެ ބެލުމެއް ނެތްކަން. އެހެނަސް، އެ ޤައުމަށް ފެންނަ ހަނދަށް އެ ޤައުމުގެ އަހުލުވެރިން އަމަލު ކުރުމަށާއި، އަދި އަނެއް ޤައުމުގެ އަހުލުވެރިންނަށް ފެންނަ ހަނދަށް އެބައިމީހުން އަމަލު ކުރުމަށް. އަދި މިކަމަށް ބާރު ދެއްވާ ވިދާޅުވީ، هكذا أمرنا رسول الله صلى الله عليه وسلم. މިފަދައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަހަރުމެންނަށް އަމުރުފުޅު ކުރެއްވިއޭ. އަދިވެސް އެބޭކަލުން، ޔަޢުނީ ޝާފިޢިއްޔާއިން، ކޮންމެ ބަޔަކަށް އެބައެއްގެ ހަނދަށް އަމަލު ކުރުން އޮތްކަން މި ޤައުލު. މި ޤައުލަށް ދަލީލު ގޮތުގަ ނެންގެވި ހަމަ ޖުމްހޫރުން ނެންގެވި ދަލީލެއްވެސްމެ. އާދެ، އެއީ އިބްނު ޢުމަރުގެ ޙަދީޘް. އެ ޙަދީޘްގެ އިމާމް މުސްލިމް ރިވާ ކުރެއްވި ރިވާޔަތުގައިވޭ، إذا رأيتموه فصوموا وإذا رأيتموه فأفطروا. އާދެ، މީ އިސްވެ ބަޔާންކުރި ލަފްޒު. މި ޙަދީޘްގެ ލަފްޒު އިމާމް މުސްލިމް ރިވާ ކުރައްވާފައިވޭ، فلا تصوموا حتى تروه ولا تفطروا حتى تروه. ތިޔަބައިމީހުން ރޯދަ ނުހިފާށޭ، ތިޔަބައިމީހުންނަށް ރަމަޟާން މަހުގެ ހަނދު ފެނުމަށް ދާންދެނޭ. އަދި ތިޔަބައިމީހުން ރޯދަ ދޫ ނުކުރާ ހުށްޓޭ، ތިޔަބައިމީހުންނަށް ޝައްވާލު މަހުގެ ހަނދު ފެނުމަށް ދާންދެނޭ. ޝާފިޢިއްޔާއިން ވިދާޅުވި، މިތަނުގަ ޚިޠާބު ނިސްބަތްވެފަ ވަނީ، މުޚާޠަބު ކުރެވިފަ ވަނީ لكل بلد، ކޮންމެ ޤައުމަކަށޭ. ކޮންމެ ޤައުމަކަށޭ. އެންމެހާ ދަރިވަރުން، ﷲ ޖައްލަ ވަޢަލާ އެކަލާނގެ ރުއްސަވާ ވޮޑިގަންނަވާ މަގަށް ތައުފީޤު ދެއްކަވާނދޭ. އިސްވެ ބަޔާން މިދިޔައީ ދެ ޤައުލު. މި މައްސަލާގެ މަޝްހޫރު ދެ ޤައުލު. ފަހުން ޛިކުރު ކުރެވުނު ނުވަތަ ދެވަނަޔަށް ޛިކުރު ކުރެވުނު ޤައުލު. އެއީ، ޖުމްހޫރު އަހުލުވެރިންނާ ޚިލާފަށް ޝާފިޢިއްޔާއިން ޛިކުރު ކޮށްފައިވާ ޤައުލު އެއީ، ކޮންމެ ބަޔަކު އެބައެއްގެ ހަނދު ފެނި ޢަމަލު ކުރުމަށް. އާދެ، މި ޤައުލަކީ ފަހުގެ ދުވަސްތަކުގަ ފާޅުވި އެންމެ ބޮޑެތި ފިޤުހު ޢިލްމުވެރިންގެ ތެރޭގަ ހިމެނި ވަޑައިގަންނަވާ އަލްޢައްލާމާ އަލްއިމާމް އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ. އަދި އޭގެ ކުރިން ޝާފިޢިއްޔާއިންގެ މި ޤައުލަށް ނަޞްރު ދެއްވި، އަދި ބުރަވެވަޑައިގެންނެވި ޝައިޚުލް އިސްލާމް އަލްއިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވެސް. ވުމުން ޝާފިޢިއްޔާއިންގެ ޤައުލަށް މި ބޭކަލުން ނަޞްރު ދެއްވި. އަޚުންނޭ، ޝައްކެއްވެސް ނެތް، މި ޤައުލަކީ ބާރުދޭ ޤައުލެއް ކަމުގައި ވޭ. އަދި އެކަމަށް ބާރުދެނިވީ ޚާއްޞަކޮށް ޞަޙާބީ ޢަބްދުﷲ ބިން ޢައްބާސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ނިސްބަތް ކުރައްވާ ވިދާޅުވެފައިވާ ބަސްފުޅު. އެ ބަސްފުޅަކީ، هكذا أمرنا رسول الله صلى الله عليه وسلم. މިފަދައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަހަރުމެންނަށް އަމުރުފުޅު ކުރެއްވިއޭ. އާދެ، މިފަދައިން އިބްނު ޢައްބާސް ވިދާޅުވެފައި ވަނީ، މާތް ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަމުރުފުޅު ކުރައްވާފައި ވަނީ ކޮން ގޮތަކަށް ވިދާޅުވުމުގެ ބޭނުންފުޅުގައި؟ އާދެ، ޝާމުގެ އަހުލުވެރިންނަށް އެބައިމީހުންގެ ހަނދަށް ޢަމަލު ކުރުން. އަދި މަދީނާގެ އަހުލުވެރިން މަދީނާޔަށް ހަނދު ފެނި އެ އަހުލުވެރިން ޢަމަލު ކުރުން މި މުރާދުގައި. މާނަޔަކީ ކޮންމެ ބަޔަކަށްމެ އެ ބައެއްގެ ހަނދަށް ޢަމަލު ކުރުން ވޭ. މިއޭ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަމުރުފުޅު ކުރައްވާފަ ގޮތަކީ. އެންމެހާ ދަރިވަރުން، މި ޤައުލަށް، ޔަޢުނީ ފަހުން ޛިކުރު ކުރެވުނު ނުވަތަ ދެވަނަ ޤައުލަށް، މި ޤައުލަށް އަދި އިތުރަށް އަލްޢައްލާމާ އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ނަޞްރު ދެއްވާ ވިދާޅުވެފައި ވޭ. އެއީ، ނަޡަރީ ގޮތުންނާއި އަދި ޤިޔާސުން ވެސް މި ޤައުލަށް ގަދަކަން ލިބިގެން ވާކަން. ގަދަކަން ލިބިގެން ވާކަން. އެއީ ކިހިނެއް؟ ޝޭޚް ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވެފައި ވޭ. ރޯދައަށް ހުރުން، އާދެ، އެއީ އިމްސާކް، އިމްސާކު ކުރުން. އެއީ ރޯދަ ފެއްޓުން އެއީ. އަދި ރޯދަ ދޫކުރުން ނުވަތަ އިފްޠާރު ކަނޑައެޅިފަ ވަނީ ފަތިސް ވަގުތު ވަނުމާއި އިރުއޮއްސުމުގެ މައްޗަށޭ. ޔަޢުނީ ރޯދަ ހިފަން މި ފެށެނީ ފަތިސް ވަގުތު ވަނުމުންނޭ. އަދި ރޯދަ ދޫކުރުން ފެށިގެން ދަނީ އިރު އޮއްސުމުގެ ވަގުތުންނޭ. މާނަޔަކީ، އެ ބަޔަކަށް ވަގުތު ވަންނާން، އެ ބަޔަކަށް މި ވަގުތު ވަނުމާ އެކީގައޭ މި ޙުކުމް އޮތީ. އާދެ، ޝައްކެއްވެސް ނެތް. މީ އެއްވެސް ބައެއްގެ މެދުގަ ޚިލާފު އެއްކަމެއް ނޫން. އެހެނަސް، މީ އެންމެހާ ޢިލްމުވެރިން އިއްތިފާޤު ވަޑައިގެންފާވާ ކަމެއް. ކޮބާ އެ ކަމަކީ؟ އެބަޔަކު ރޯދަ ފެށޭނީ، އެބަޔަކަށް ފަޖުރު ޞާދިޤު އަލިކަން ވަނުމުން، ފާޅުވުމުން. އަދި އެބަޔަކަށް ރޯދަ ދޫކުރާ ވަގުތު އަންނަނީ، އެބަޔަކަށް އިރުއޮއްސިގެން ދިޔުމުން. وهذا باتفاق. މިކަމުގަ ނެތް އެއްވެސް ޚިލާފެއް، ބަލް، މިކަމުގަ ވަނީ އިއްތިފާޤު. އެއީ ﷲ ޖައްލަ ވަޢަލާ ބަސްވަޙީ ކުރެއްވި، فكلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر. ތިޔަބައިމީހުން ފަޖުރު ޞާދިޤުގެ އަލިކަން ފާޅުވުމަށް ދާންދެން، ތިޔަބައިމީހުން އެ ރޭގަ ކެއުމުގަ އަދި ބުއިމުގަ ދެމިތިބުން ހުއްޓޭ. އެއަށްފަހު ﷲ ވަޙީ ކުރެއްވި ރޯދަ ވީއްލާ ވަގުތު، ثم أتموا الصيام إلى الليل. އަދި ރޭގަޑުވުމަށް ދާންދެން ތިޔަބައިމީހުން ރޯދަ ފުރިހަމަ ކުރާށޭ. ޔަޢުނީ މަޣްރިބް ވަގުތު ވަނުމަށް. ޝައިޚް ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ފަހެ ޙުކުމް މުޢައްލަޤް ކޮށްފަ ވަނީ، ތަޢްލީޤް ކުރެވިފަ ވަނީ މިވަގުތަށޭ. އެބަހީ އެއީ، طلوع الفجر، ފަތިސް ވަގުތު ވަނުމާއި، އެ ވަގުތާ އެކީގަ އިމްސާކު ފެއްޓޭ، އަދި غروب الشمس، އިރު އޮއްސުމާ އެކީގަ އިފްޠާރު ފެއްޓޭ. އެންމެހާ ޢިލްމުވެރިން އިޖްމާޢު ވަޑައިގެންފައިވާ ގޮތުގަ މި ދެ ވަގުތަކީ، މާނައަކީ އިމްސާކު ކުރެވޭ ވަގުތާއި އަދި ރޯދަ ދޫކުރޭ އިފްޠާރުގެ ވަގުތަކީ، އެންމެހާ މީސްތަކުންނަށް، މާނައަކީ ހުރިހާ ޤައުމުތަކަށް އެއްވަގުތެއް ނޫން ކަމުގަ. އެންމެހާ ޢިލްމުވެރިން އިޖްމާޢު ވަޑައިގަންނަވާ. ރޯދަ ހިފަން ފެށޭ ވަގުތާއި އަދި ރޯދަ ދޫކުރާ ވަގުތަކީ ހުރިހާ ޤައުމުތަކަށް އެއްވަގުތެއް ނޫން ކަމުގައި. އެހެންވުމުން މީގެ މުރާދަކީ، ޤައުމަކަށް އިރުއޮއްސުނީ، އެހިނދު އެހެން ޤައުމަކަށް ހުއްދަވާނެ ހެއްޔޭ؟ އަނެއް ޤައުމަށް އިރުއޮއްސުމޭ ބުނެ ރޯދަ ދޫކުރަން. އާދެ، ހުއްދައެއް ނުވާނެ. އެހެންމަ އެހެން ޤައުމަކަށް ފަޖުރު ޞާދިޤު އަލިކަން ވަނުމުން، ދެން ހުރި އެހެން ޤައުމަކަށް އެބަޔަކަށް ފަޖުރު ޞާދިޤު އަލިކަން ފާޅުވެއްޖެ، އެހެންމަ އިމްސާކު ކުރުމަށް އޮތީ މިފަދައިން އަނެއް ޤައުމަކުން ނުބުނާނެ. ވީމަ، މިކަމުން އެނގިގެންދޭ މި ޙުކުމް ޚާއްޞަކަން ކޮންމެ ޤައުމަކަށްވެސް. ކޮންމެ ޤައުމަކަށް މި ޙުކުމް ޚާއްޞަކަން. އަދި ރޯދަ ހިފާ ހިނދުވެސް ޖެހިގެން އޮންނަ ޤައުމަށް ހުއްދަވޭ ކާބޯ ހެދުމަށް. މާނައަކީ އެއް ޤައުމަށް އިމްސާކު ވެއްޖެ، ރޯދައަށް ތިބެން ޖެހިއްޖެ. އެހެނަސް އަނެއް ޤައުމުގަ ހުރި ވެރިންނަށް އިމްސާކު ނުވުމުން ނުވާތީވެ އެމީހުންނަށް ކެއުމާ ބުއިމުގަ ފަޖުރު ޞާދިޤު އަލިކަން ފާޅުވުމަށް ދާންދެން ހުއްދަވެގެން ވޭ. މި މިސާލު ރޯދަ ވީއްލުމުގައިވެސް ވާނެކަން. ޝައިޚް ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވޭ، ޝަރްޙުލް މުމްތިޢުގަ ވިދާޅުވެފައިވޭ، މި ވަގުތުތައް ކޮންމެ ޤައުމަކަށް ވަކިވަކިން ކަނޑައެޅިފައިވާ ގޮތަށް މައްސަރު ވަނުން ވެސް ވަނީ ކޮންމެ ޤައުމަކަށް ޚާއްޞަ ވެގެންނޭ. ކޮންމެ ޤައުމަކަށް ޚާއްޞަ ވެގެންނޭ. މި ވަގުތުތައް ވެސް މިފަދައިން ވާ ފަދައިން. އާދެ، މި މައްސަލާގަ ބަޔާންވެގެންވީ މަޝްހޫރު ދެ ޤައުލު. ހަނދު ފެނުމުން، އެއް ޤައުމަކަށް ހަނދު ފެނުމުން، އެންމެންގެ މައްޗަށް ޢަމަލުކުރުން އެ ހަނދަށް ޢާއްމުވެގެން ވޭ ހެއްޔޭ؟ ނުވަތަ ކޮންމެ ބަޔަކުން އޮތީ އެބައެއްގެ ހަނދަށް ޢަމަލުކުރުން ހެއްޔޭ؟ އާދެ، މި ޚިލާފު މައްސަލަޔަށް ބަޔާންވެފައިވާ ފުޤަހާއިންގެ ދެ ޤައުލަކީ މި ދެ ޤައުލު. އެންމެހާ ދަރިވަރުން، بارك الله فيكم. ޝައްކެއްވެސް ނެތް، ޝާފިޢިއްޔާއިންގެ ޤައުލު މީ ބާރުގަދަ ޤައުލެއްވެސް. އަދި މީ ވަރަށް ބޮޑަށް އޭގެ ދަލީލުތައް ފާޅުވެފައިވާ ޤައުލެއްވެސް މެ. އަދި މި ޤައުލަކީ ޝައިޚުލް އިސްލާމް އަލް އިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އެ ޤައުލަކަށް ނަޞްރު ދެއްވާފައިވާ ޤައުލު ކަމުގަ ވުމުން ވެސް މި ޤައުލަށް އޭގެ ގަދަކަން އަދި އިތުރަށް ލިބިގެން ދޭ. والله أعلم. އަހަރުމެންނަށް ލިބިފައިވާ ޢިލްމުގެ މައްޗަށް ނިސްބަތްކޮށް، އަދި ޢިލްމުވެރިންގެ ބަސްފުޅުތަކުގެ މަތިން އަޑުއަހާ ބުނާކަމު ވާނަމަ، މި މައްސަލާގެ އެންމެ ޞައްޙަ ޤައުލަކީ މީ. ﷲ މޮޅަށް ދެނެވޮޑިގަންނަވަނީ، والله أعلم. މާނަޔަކީ، އެއް ގައުމަށް ހަނދު ފެނުމުން އަނެއް ގައުމުގެ އަހުލުވެރިން މި ހަނދަށް ޢަމަލު ކުރުން ލާޒިމެއް ނުވާނެ. އެހެނަސް، އެ ބަޔަކަށް ހަނދު ފެނުމުން އެ ބަޔަކު ޢަމަލު ކުރުމެއް އޮތީ. އަދި އެއް ގައުމަށް ހަނދު ފެނުމުން އެ ހަނދަށް ޢަމަލު ކުރުން ލާޒިމް ވެފަ ވަނީ އެ ގައުމާ ކާރި ގައުމުތައް. މާނައަކީ އިރު އަރާ އޮއްސުމާ އެ ގައުމާޔާ ވަގުތުތައް ކާރިވެފަވާ ގައުމުތައް. މިވެސް މި ގައުލުން ބަޔާންވެގެން ދޭ. މި ގައުލުން ބަޔާންވެގެން ދޭ. އެހެނަސް ވަގުތުތައް ތަފާތުވެ، ފަރަގު ބޮޑުވެއްޖެ ކަމުގަ ވާނަމަ، އެ ހަނދު ފެނުނު ގައުމާ އެހެން ގައުމުތައް ޢަމަލު ކުރުން ލާޒިމެއް ނުވޭ. އާދެ، މީ ޝާފިޢިއްޔާއިންގެ ގައުލުން ބަޔާންވެފަވާ ހެކިތައް ނުވަތަ ފާއިދާތައް. އެންމެހާ ދަރިވަރުން، މި މައްސަލަޔަކީ، މި މައްސަލަ ފެށިއިރު ބަޔާންކުރި ގޮތަށް، ޢިލްމުވެރިންގެ މެދުގަ އެންމެ ކުރީއްސުރެ ފަށާގެން ޚިލާފް ބޮޑު މައްސަލައެއް. އަދި މި މައްސަލާގަ ޚިލާފް ގައުލުތައް ގިނަވެސް ވޭ. އެގޮތުން އަލްޙާފިޡް އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ފަތުޙުލް ބާރީގަ ޛިކުރު ކުރެއްވި މި ގައުލުތަކުގެ އަދަދު އަރާކަން ހަ ގައުލަށް. ޔަޢުނީ ޢިލްމުވެރިންގެ މެދުގަ މި މައްސަލާގަ ބަޔާންކޮށްފަވާ ގައުލުތަކުގެ އަދަދު ހަ ގައުލެއް ބަޔާންވެގެން ވާކަން. އިސްވެ ބަޔާންކުރި ޝާފިޢިއްޔާއިންގެ ގައުލަށް ނަޞްރު ދެއްވި ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ، އަދި ހަމަ އެފަދައިން އެ ގައުލު ނެންގެވި އަލްއިމާމު ޞަންޢާނީ ސުބުލުއް ސަލާމްގަ ޛިކުރު ކުރެއްވި. އަދި މިކަމަށް އޮތް އެންމެ ވަރުގަދަ ޙުއްޖަތަކީ ބަޔާންކުރި ގޮތަށް އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ ފަތުވާ ނުވަތަ ބަސްފުޅު ކުރައިބު އެފަދައިން ވިދާޅުވި ހިނދު، އެއީ ކުރައިބު ދެންނެވި، ألا نكتفي برؤية معاوية. މުޢާވިޔާޔަށް އެ ހަނދު ފެނިވަޑާގެންފާ ވުމުން ނުފުދޭ ހެއްޔޭ؟ އަދި އެ ރޯދަ ހިއްޕެވިގޮތް ނުފުދޭ ހެއްޔޭ؟ އިބްނު ޢައްބާސް ވިދާޅުވި ނޫނެކޭ. هكذا أمرنا رسول الله صلى الله عليه وسلم. އަހަރުމެންނަށް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަމުރުފުޅު ކުރައްވާފަނީ މިފަދައިންނޭ. މާނަޔަކީ، އަހަރުމެންގެ ހަނދު ފެނި، އެއީ އެއްރޭ ފަހުން ހަނދު ފެނުނު، އެ ހަނދަށް ޢަމަލު ކުރުމޭ. އާދެ، މީ މި މަސްއަލާގެ ފުރަތަމަ ބައި. އެއަށްފަހު ދެވަނަ ބައި. ދެވަނަ ބަޔަކީ، މުސްލިމް ގައުމުތައް އެބައިމީހުންގެ މައްޗަށް މުސްލިމް ވެރިން، އަމީރުން، ވަލިއްޔުލް އަމްރުން، ރައީސުން އިސްވެވާ ވާކަމަކީ، އެއްވެސް މުސްލިމަކު އެކަމާ ދެބަސްވާނެ ކަމެއް ނޫން. އެގޮތުން މި މަސްއަލާގެ ދެވަނަ ބައިގަ މި ބަލާލަނީ، ވެރިޔާ މި ދެކެނީ މުސްލިމް ގައުމަކަށް ހަނދު ފެނުމުން އެޔަށް ޢަމަލު ކުރުމަށް. ފުރަތަމަ ބަޔާންކުރިން މައްސަލާގެ ޚިލާފު ވާކަން. އަދި ޚިލާފު ވެފާވުގަ ގައުލުތަކުގެ ތެރޭގަ އެންމެ މަޝްހޫރު ދެ ގައުލު ޛިކުރު ކުރައްވަން. ދެ ގައުލަކީ ވެސް ޞައްޙަ ޙަދީޘްތަކާއި ޙުއްޖަތްތަކުން ބަޔާންވެގެންވީ ދެ ގައުލު. މި ޚިލާފަކީ މުޢުތަބަރު ޚިލާފެއް. ޔަޢުނީ ޞައްޙަ ޙުއްޖަތްތަކުގެ މައްޗަށް ބިނާވެފައިވާ ޚިލާފެއް. ފަހެ، ސަލަފީންގެ މައުޤިފް، އަހުލު ސުންނަތުގެ މައުޤިފަކީ ޢަދުލުވެރި މައުޤިފްތަކެއް. ޢަދުލުވެރި މައުޤިފްތަކެއް. ފަހެ މި ޚިލާފަކީ މުޢުތަބަރު، ޝަރުޢުގަ މުޢުތަބަރު، ހެކިތަކާއި ދަލީލުތަކުގެ މައްޗަށް ބިނާވެގެންވާ ޚިލާފެއް ގޮތުގަ ވެ، އެފަދައިން ގަބޫލުކުރާ ޙާލުގަ ދެވަނަ މައްސަލާގަ މި ބަޔާން ކުރަނީ. މިފަދައިން މުސްލިމް ވެރިޔަކު ގަބޫލު ކުރަނީ ނުވަތަ ކަނޑައެޅީ، މުސްލިމް ގައުމަކަށް ހަނދު ފެނުމުން އެ ހަނދަށް ޢަމަލު ކުރުމަށް. މާނަޔަކީ، ވެރިޔާ އިޚްތިޔާރުކޮށްފަ މިވަނީ އެ ދެ ގައުލުގެ ތެރެއިން އެއް ގައުލު. އެ ގައުލަކީ ވެސް ޙުއްޖަތާއި ދަލީލާއި އަދި ޞައްޙަ މުޢުތަބަރު ގައުލެއް. އެ ގައުލު ނެގި. އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ، މިފަދައިން ވެރިޔަކު އިޚްތިޔާރު ކޮށްފި ކަމުގަ ވާނަމަ، އެ ގައުމުގަވާ އަހުލުވެރިންނަށް. އާދެ، އެއީ އެ ދެ ގައުލު ތެރެއިން ކޮންމެ ގައުލެއް ދެކުނަސް، އެ ގައުމުގަ ތިބެދާނެ. އެއް ހަނދަށް އެންމެހާ މީސްތަކުން ޢަމަލު ކުރުމަށް އެ ރައުޔުގަ، އެ ޤައުލުގަ ތިބޭ ބަޔަކު. އަދި ތިބެދާނެ ކޮންމެ ބަޔަކު ޢަމަލު ކުރުން އޮތީ އެ ބައެއްގެ ހައްދަށޭ. އެހެނަސް ވެރިޔާ މި ޚިލާފުން ވަކި ކޮޅެއް ނުވަތަ ވަކި ޤައުލެއް އިޚްތިޔާރުކޮށް މީސްތަކުންނަށް އެފަދައިން ހައްދު ސާބިތުކޮށް އެޔަށް ބަރޯސާވެއްޖެ ކަމުގަ ވާނަމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ، އެންމެހާ މީސްތަކުންނަށް އެފަދައިން ދެކުމަށް އަދި އަނެއް ޤައުލު ދެކޭ އަހުލުވެރިންނަށް ވެސް އެހިނދު ވާޖިބުވެގެންވޭ ވެރިޔާގެ އެ ޤައުލަށް ރުޖޫޢަވުމަށް. މާނަޔަކީ، أن يأخذ بقوله، ވެރިޔާ އެ އިޚްތިޔާރު ކުރެއްވި ޤައުލަށް ދިޔުމަށް. އާދެ، އެއީ ކޮބާ ސަބަބަކީ؟ އެއީ ޢިލްމުގެ އަހުލުވެރިން ވިދާޅުވަނީ، حكم الحاكم يرفع النزاع. ޙާކިމް ޙުކުމް ކުރުމާ އެކީގަ ދެބަސްވުން އުފުލިގެން ދާނެތޭ. އަދިވެސް ޢިލްމުވެރިން ވިދާޅުވޭ، حكم الحاكم يرفع الخلاف. ޙާކިމް، ވެރިޔާ، ޙުކުމް ކުރުމާ އެކީގަ އެ ޚިލާފު އުފުލިގެން ދިޔައީއޭ. މާނަޔަކީ، އެ ވެރިޔާގެ ދަށުގަވާ މީސްތަކުން އެ ޤައުލަށް ބުރަވުމަށް، އެ ޤައުލަށް ރުޖޫޢަވުމަށް، އަދި ދެބަސްވެ ނުދިޔުމަށް. އޭގެ މާނަޔަކީ، މި ޚިލާފުން ބޭރުވެގެން ދިޔައީ ކޮންގޮތަކަށް؟ ޢަމަލުގަ، ޢަމަލު ކުރުމުގަ އެ ޚިލާފުން ބޭރުވި އަހަރުމެން. އެހެން އެ ޤައުމުގަ ތިބެގެން ނުވާނެ ބަޔަކު، ފާޅުވެ ނުކުމެ ތިބެގެން ނުވާނެ ބަޔަކު. އަހަރުމެން ދެކެނީ ކޮންމެ ޤައުމަކުން އޮތީ އެބައެއްގެ ހައްދަށް ޢަމަލު ކުރުމޭ. އެހެން އަހަރުމެން ތިބެނީ އެގޮތުގައި. ޝައްކެއްވެސް ނެތް. ޚިލާފް މައްސަލައެއް. އަދި ޚިލާފަކީ މުޢުތަބަރު ޚިލާފެއް. ޞައްޙަ ރިވާޔަތްތަކާ ޙުއްޖަތްތަކުގެ މަތީގައި ޚިލާފެއް. އެހެން ވުމުން ވެރިމީހާ، ވަލިއްޔުލް އަމުރު، ނުވަތަ ރައީސް، ނުވަތަ އަމީރު، ނުވަތަ މަލިކު، އެ އިޚްތިޔާރު ކުރި ޤައުލަކީ ވެސް މުޢުތަބަރު ޚިލާފެއް ކަމުގަ ވުމުން، ކީކޭ މިއޮތީ ގަވާއިދުގަ ބަޔާން ކޮށްފަ؟ حكم الحاكم يرفع النزاع. ޙާކިމް ޙުކުމް ކުރުމާ އެކީގަ ދެބަސްވުން އުފުލިގެން ދިޔައީއޭ. މާނަޔަކީ ޢަމަލުގަ. އެހެން އެބައިމީހުންގެ މައްޗަށް ވެރިޔާ ވަކި ގޮތެއް ޙުކުމް ކުރީ މުޢުތަބަރު ޚިލާފް މައްސަލައެއްގައި. އެހެން އެތަނުގަވާ އެންމެހާ އަހުލުވެރިން އެއް މައުޤިފެއްގަ އެކަތިގަނޑެއްގެ ގޮތުގަ ވެރިޔާގެ އެ ޤައުލަށް އައުމަކީ އާދެ މީ ސަލަފީ މައުޤިފަކީ. ހަމަ އެފަދައިން މީގެ އިދިކޮޅު ވެސް. ވެރިޔާ ދެކެނީ އެބައިމީހުން ޢަމަލު ކުރާނީ އެބައިމީހުންގެ އަމިއްލަ ހައްދަށްކަން. އެހެން އެހެން ޤައުމަކަށް ހައްދު ފެނުނަސް ޢަމަލު ކުރުމަށް ބޭނުން ނުވި. އެބައިމީހުންގެ އަމިއްލަ ހައްދަށް ޢަމަލު ކުރުމަށް ބޭނުންވި. ފަހެ ޤައުމުގަ އެބަތިބި އެންމެހާ މީސްތަކުން އެއް ހައްދަށް ޢަމަލު ކުރުމުގެ ރައުޔުގަ ތިބޭ ބަޔަކު. އެހެނަސް ވެރިޔާ އެފަދައިން ޢަމަލުކޮށް މީސްތަކުންނަށް އެގޮތަށް ބަޔާންކޮށްފި ކަމުގަ ވާނަމަ، ވެރިޔާގެ ޙުކުމާ އެކީގަ ޚިލާފު އުފުލިގެން ދާން ޖެހޭނެ. ދެބަސްވުން ނެތިވެގެން ދާން ޖެހޭނެ. ސަބަބަކީ ވެރިޔާ ނަގާފަ ވަނީ ޙުއްޖަތާއި، ބުރުހާނާއި އަދި ޞައްޙަ ދަލީލުތަކުގެ މަތީގަ ބިނާވެގެންވި ޤައުލެއް. އާދެ، މީ ސަލަފީ މައުޤިފަކީ. މީ ސުންނަތުގެ މައުޤިފަކީ. އާދެ، އެއް މައްސަލަ އަނެއް މައްސަލާގެ ތެރެއަށް ލާމެހި މިފަދައިން މައުޤިފްތައް ނެރުން ނުވަތަ މިފަދައިން ޤާއިމްވުމަކީ އެއީ ސުންނަތުގެ އަހުލުވެރިންގެ ނަޞޭޙަތްތަކަކީ އެންމެހާ މީސްތަކުންނަށް. އާދެ، ވުމުން މި ޒަމާނުގަ މި ފެންނަ މުސްލިމް ޤައުމެއްގަ އެގޮތުން ސައުދި އަރަބިޔާއަށް ހަނދު ފެނުމުން އެއްބަޔަކު އެ ޤައުމުގަ ރޯދަ ހިފާ. އެހެނަސް މުސްލިމް ވެރިޔާ އެގޮތެއް ނޫން މި ދެކުނީ. އަމިއްލަ ޤައުމަށް ވެސް ހަނދު ފެނިގެންނޭ ސާބިތު ކުރާނީ އެބައިމީހުންގެ ޤައުމު. ވުމުން މީސްތަކުންގެ ތެރޭގަ ބަޔަކު އެބަޔަކަށް ހަނދު ފެނިއްޖެ ހަމަ ތިބެނީ ރޯދަޔަށް. އަނެއްބަޔަކަށް ހަނދެއް ނުފެނޭ ހަމަ ތި އަހަރު ރޯދަޔަކަށް ނުތިބޭނަމޭ. މި ޚިލާފްތަކުން ދެބަސްވެ، ވެރިޔާއާއި ދެކޮޅުވެ، ޚިލާފީ މައުޤިފްތަކެއް ނަގާގެން ތިބުމަކީ ޝައްކެއްވެސް ނެތް މީ ބޮޑުވެގެންވާ ކުށެއް. وهذا غلط. މީ ކުށް ބަހެއް ނުވަތަ މީ ކުށްވެރި ކުރަންޖެހޭ ޢަމަލެއް. ވުމާ އެކީގަ މައްސަލާގެ ޚިލާފު ބަޔާންވެއްޖެ. އަދި ޙުއްޖަތްތަކާ ދަލީލުން އަހަރުމެންނަށް އޭގަ އެންމެ ޞައްޙަކަން ބޮޑު ޤައުލަކީ ކޮބާކަން ވެސް ޛިކުރު ކުރެވުނު. އެހެނަސް މައްސަލާގެ ދެވަނަ ބާގަ ބަޔާންކޮށްދިނީ މުސްލިމް ވެރިޔާ އެތަނުން ޤައުލެއް ނަގާ މީސްތަކުން މައްޗަށް ބަޔާންކޮށްފި ކަމުގަ ވާނަމަ، އެއާ ޚިލާފަށް ދެކޭ އަހުލުވެރިޔާ ވެސް ވެރިޔާގެ ޤައުލަށް އެނބުރި އަންނަން. އެއީކަން ސުންނަތުގަ ނުވަތަ ދީނުގަ ފިޤުހީ ޙުއްޖަތްތަކާއި އަދި ޢިލްމީ ގަވާއިދުތަކުން ބަޔާންވެގެންވީ ގޮތަކީ. އާދެ، އެއީ އިއްތިފާޤުލް ކަލިމަ، މީސްތަކުން އެއް ކަލިމައެއްގެ މައްޗަށް ޖަމާވުމަށް، މުސްލިމުންގެ ބައިގަނޑު ބައިބައިވެގެން ނުދިޔުމަށް، އަދި ވެރިޔާ އެ ނެގި ޤައުލަކީ އެއީ އެއްވެސް ޙާލެއްގަ އެއީ ބާޠިލު ޤައުލެއް ނޫން. އެއީ ޞައްޙަ ޤައުލެއްވެސްމެ މި މައްސަލާގެ. އާދެ، މީ މިކަމުގަ ޢަމަލު ކުރާނެ އެންމެ ހެޔޮ ގޮތް ކަމުގަ ބަޔާންކުރާ ގޮތަކީ. ދުޢާއަކީ، ﷲ ޖައްލަ ވަޢަލާ ރަމަޟާން މަހާއި އެ މަހުގެ ޙުކުމްތަކުގެ މައްޗަށް އަހަރުމެން ފިޤުހުވެރި ކުރެއްވުން، އަދި ސުންނަތާއި ޙައްޤު ގޮތުގައިވާ އަހުލުވެރިންގެ މަގުގަ އަހަރުމެން ސާބިތު ކުރެއްވުން. އަދި ދެބަސްވުމާއި ޚިލާފު އުފައްދާ މީސްތަކުންގެ ތެރޭގެ ޙިޒްބިއްޔަތާއި އަދި އެބައެއްގެ އަމިއްލަ ހަރުކަށި ފިކުރުތަކުގެ މި ގޮވާލާ ގޮވުންތަކުގެ އަހުލުވެރިންގެ ކިބައިން އަހަރުމެން މުއްތިކޮށް ސަލާމަތްކޮށްދެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.